أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި އާޔަތުލް އަޙްކާމް ސިލްސިލާގަ އަޅުގަނޑު ވާހަކަދައްކަމުން މިދަނީ ސޫރަތުލް ބަޤަރާގެ 102 ވަނަ އާޔަތުގަ ބަޔާންވެގެންވާ ސިޙުރުގެ ޙުކުމާ ބެހޭގޮތުން. އެގޮތުން އަޅުގަނޑުމެން އިސްވެދިޔަ ފިލާވަޅުތަކުގަ ސިޙުރުގެ ޙަޤީޤަތަކީ ކޮބައިތޯ، އަދި ސިޙުރުގެ ބައެއް ބާވަތްތަކާ ވައްތަރުތަކުގެ ވާހަކަ، އެއަށްފަހުގަ ސިޙުރު އުނގެނުމާއި އުނގަންނައިދިނުމުގެ ޙުކުމުގެ ވާހަކަ އަޅުގަނޑު ދައްކާފާނެ. ޝައްކެއްނެތް، އުނގެނުމާއި އުނގަންނައިދިނުމާ ސިޙުރު ހެދުމާ މި ކަންކަމަކީ ޙަރާމްވެގެންވާ ކަންކަން. އޭގެ ތަފްޞީލްތައް އަޅުގަނޑުމެން ވާނީ ކުރީ ފިލާވަޅުތަކުގަ ކިޔާދީފަ. މިރޭގެ ފިލާވަޅުގަ ވާހަކަދައްކާނީ ސިޙުރު ހަދާ މީހާގެ ޙުކުމާ ބެހޭ، އޭނާގެ މެދުގަ އޮންނަ ޢުޤޫބާތާ ބެހޭ، އޭނާގެ އިސްލާމްކަމާއި ކުފުރާ ބެހޭ. އަޅުގަނޑުމެން ކުރީގަ ސިޙުރުގެ ބާވަތްތަކުގެ ވާހަކަ ދެއްކިއިރުގަ، ކޮންމެސް ވަރެއްގެ ތަފްޞީލެއް ޢިލްމުވެރިންގެ ބަސްފުޅުތަކުން ފެނިގެން ގޮއްސަ ވާނެ. ސިޙުރު ހަދާ މީހާ ނުވަތަ ސިޙުރު އުނގެނޭ މީހާ ކުފުރުވުމާ ބެހޭ. އޭނާ ކުރާ ކޮންމެ ކަމަކުން އޭނާއަކީ ކާފަރުވެފާ މީހެއްތޯ، އިސްލާމް ދީނުން ބޭރުވެގެން ދާނެ މީހެއްތޯ؟ އެ ތަފްޞީލްތަކުން އަޅުގަނޑުމެން ގޮއްސަ ވާނެ. ބައެއް ބޭފުޅުން ސިޙުރުގެ ނަމުގަ މީހާ ކުރާ ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް ޝާމިލް ޢާއްމު މާނައެއް ނަންގަވާތީ، އޭގެ ތެރޭގަ ޖިންނި ޝައިޠާނުންނަށް ކުއްތަންވެގެން ޝިރުކުގެ ކިޔެވެލިތަކުން ކުރެވޭ ކަންތައްތަކާ، އަދި އެނޫންވެސް ބައެއްކަހަލަ ބޭހާ، އަދި އެނޫންވެސް މީހުންގެ އަތުގެ ހަލުވިކަމާ، މިބާވަތުގެ ޙަރަކާތްތަކުން ބޭރަށް ދައްކާ އޮޅުވާލުންތަކާ މިހުރިހާ އެއްޗެއް ސިޙުރުގެ މާނައިގަ ނަމުގެ ތެރޭގަ ވައްދާފަވާތީ، ކުފުރުވުމުގެ މައްސަލާގަ ތަފްޞީލް ޢިލްމުވެރިން ކުރައްވާފަވާތީ އަޅުގަނޑުމެންނަށް ފެންނަ. އެ ތަފްޞީލުގެ މައްޗަށް މިރޭ އަޅުގަނޑު ވާހަކަދައްކާ މައްސަލާގަ ވެސް ޢިލްމުވެރިން ތަފްޞީލުކޮށް ބަޔާންކުރާފަވޭ. އެގޮތުން ސިޙުރު ހަދާ މީހާގެ ޙުކުމާ މެދުގަ ޖުމްހޫރު ޢިލްމުވެރިން، އޭނާއަށް ދެވޭ ޢުޤޫބާތާ މެދުގަ ޖުމްހޫރު ޢިލްމުވެރިން، އޭގެ ތެރޭގަ ސުންނަ ޖަމާޢަތުގެ ބޭކަލުންގެ ތެރެއިން އެ ރައުޔެއްގެ މައްޗަށް ގިނަ ބޭކަލުން ތިއްބެވި ރައުޔަކީ، އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުންނާ، އަދި ހަތަރު މަޒްހަބުގެ އިމާމުންނަށް ވެސް ނިސްބަތްކުރޭ، ޚާއްޞަކޮށް އިމާމް މާލިކް، އަބޫ ޙަނީފާ، އަޙްމަދު ބިން ޙަންބަލް، އަދި އިމާމް ޝާފިޢީގެ އެއް ރިވާޔަތުގަ ނަޤުލުވެފާ ގޮތުގަ، ސިޙުރު ހަދާ މީހެއްގެ މައްޗަށް ސިޙުރުގެ އެ ޢަމަލު ސާބިތުވެއްޖެނަމަ، އެއީ ދެގޮތަކުން، އެއީ އަމިއްލަ އިޢުތިރާފު ނުވަތަ ބައްޔިނާއިން، ހެކިބަހުން، ހެކީގެ ޒަރީޢާއިން ސާބިތުވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކުގެ ޙުކުމަކީ ޤަތުލު ކުރުން ކަމުގަ. އަދި ހަމަ އެއާއެކު ޢިލްމުވެރިން ވިދާޅުވަނީ، އެމީހަކަށް ތައުބާ ލާ ނުދެވޭނެ ކަމުގަ. މިހާރު މީގަ ފިޤުހުވެރިންގެ ޢިބާރާތުގަ އޭނާ ޤަތުލު ކުރެވޭނެ ތައުބާ ލާދިނުމަކާ ނުލާ، من غير استتابة إلا أن يأتي تائبا قبل أن يقدر عليه. އެއީ އޭނާޔަށް ދައުލަތުގެ ފަރާތުން އޭނާ އަތުލުމުގެ ކުރީގަ އޭނާ އަމިއްލައަށް ތައުބާވެ، އެގޮތުގަ އޭނާގެ އުޅުން އިޞްލާޙުކޮށްފަ ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އެ ޙާލަތުގަ އޭނާގެ މައްޗަށް ޤަތުލު ޙުކުމެއް ނާންނާނެ. އެހެންނަމަވެސް، ދައުލަތުން އޭނާ އަތުލީ ނުވަތަ އޭނާ އަތުޖެހުނީ، އޭނާ ސިޙުރު ހަދަމުންދާ މީހެއްގެ ޙާލަތުގަ ކުރީގަ ތައުބާ ނުވެ، އިޞްލާޙު ނުވެ، އެ މަގުގަ ހުއްޓާ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ސިޙުރު ހަދާ ކަން އޭނާގެ އަމިއްލަ އިޢުތިރާފު ނުވަތަ ހެކިބަހުން ނުވަތަ ހެކީގެ ޒަރީޢާއިން ސާބިތުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ޢުޤޫބާތަކީ ތައުބާ ލާދެވުމެއް ނެތި އޭނާ ޤަތުލު ކުރުން. މިތާގަ އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ ތިން ނުކުތާއެއް އެބައޮތް. އެއްކަމަކީ، އޭނާ ސިހުރުގެ މި ޢަމަލުން އިޞްލާޙުވުމުގެ ވަގުތު. އެ މިސާލަކަށް ޢާއްމުކޮށް މީހަކު މި ދައުލަތު ކަމާބެހޭ ފަރާތްތަކުގެ އަތުޖެހުނީ ބުނާނެ ތިމަންނަ މިހާރު އިޞްލާޙު، ތިމަންނަ ތައުބާ. އެހެންނަމަވެސް އޭނާ މި އަތުޖެހެނީ ހަމަ ގެނައިރުގެ ސިހުރު ހަދަން އިންދާ. އެހެންވެއްޖެ މި ޤަބޫލު ނުކުރޭ. ތައުބާގެ މުރާދަކީ އޭނާ އެކަން ދޫކޮށް، އޭނާގެ ފަރާތުން އިޞްލާޙުވުމުގެ ޢަމަލު ފެނި، އެފަދަ ކަންކަން ހުއްޓާލާފަ ހުންނަތާ ޒަމާނެއް ވެއްޖެކަން އެނގުނީމަ އެއީ އޭނާގެ ތައުބާގެ މައްޗަށް ބިނާކޮށް، ޝަރުޢީ ޙުކުމެއް އޭނަ ނާންނާނެ ކަމަށް. އެހެންވެސް އޭނަ އަތުލައިގެން ގެނައިމަ ދެން ތިމަންނަ ތައުބާ ވެއްޖާ ބުނާމަ، އެ ތައުބާ އޭނަ ކިބައިން ޤަބޫލެއް ނުކުރޭ. ތައުބާ ޤަބޫލު ނުކުރޭ ބުނާ ބަހުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނަ އިޚްލާޞްތެރި ތައުބާއަކުން ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ތައުބާ މާތް ﷲ ޤަބޫލު ނުކުރައްވާނެއެކޭ ނޫން. މާނަޔަކީ، ދައުލަތުގެ ފަރާތުން ނުވަތަ ކަމެއް އޭނަ އެފަދަ ޢަމަލެއް ހިންގާތީ، ބަޔަކު އަތުލައިގެން ގެންނަ ޙާލަތުގަވެސް އޭނަ ތައުބާ ވެދާނެ. އަދި އެ ތައުބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލުވެސް ކުރައްވާނެ. އެކަމަކު އަޅުގަނޑުމެން އޭނަގެ މައްޗަށް ކަނޑައަޅަމުން ޢުޤޫބާތް އޭނަ ކިބައިން ނައްޓާލުމުގަ އޭނަގެ ތައުބާ ވިޔޭ އެބުނާ ބަސް ދައުލަތުގެ ފަރާތަކުން ޤަބޫލެއް ނުކުރާނެ. އޭނަގެ އިޚްލާޞްތެރި ތައުބާ ވެއްޖިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ދޭތެރޭގަ އޮންނަ ބައި ﷲ ފުއްސަވާ ދެއްވާނެ. އެހެން ނަމަވެސް، ދައުލަތުގެ ފަރާތުން ބޭރުން އަންނަ ޢުޤޫބާތެއް އެ ޙާލަތުގަ އޭނަގެ މައްޗަށް އަންނާނެ. އެހެންވީމަ މިތާނގަ من غير استتابة، ތައުބާ ލެއްވުމެއް ނެތި ޤަތުލު ކުރޭނެ ބުނާ ބަހުގެ މާނަޔަކީ، ޢާއްމުކޮށް މީހަކު މުރްތައްދު ވެއްޖިއްޔާ، އިސްލާމް ދީނުން މީހާ ބޭރު ވެއްޖިއްޔާ، ދީނަށް ފުރައްސާރަ ކުރީ ނޫނިއްޔާ، ދީނުން ކަމަކާ ބެހޭގޮތުން އިންކާރު ކުރީމާ، އޭނަ ގެނެސް އޭނަ ޤަތުލެއް ނޫން ކުރެވެނީ. އޭނަ ގެނެސް އޭނަ ނަސޭހަތް ދެވެނީ. އޭނަ އޮޅުންއެރި ކަންތައް ވިސްނާ ދެވެނީ. މީ ތައުބާ ލާދިނުމަކީ. ތައުބާ ލާދިނުމެއް ނެތި އޭނަ ޤަތުލު ކުރެވެނީ ނޫން. އޭނަ އޮޅުންއެރި މައްސަލަ އޭނަ ވެފައި ގޮތް ކިޔާދެވި އެކަން ރަނގަޅަށް ސާފުކޮށްދޭ ޙުއްޖަތާ ޤަރީނާގެ އަލީގަ އޭނަ ކަމުގެ ޙުކުމް ބަޔާންކޮށްދެވެނީ. ބަޔާންކޮށްދެވުމަށްފަހުގަ ދެންވެސް އޭނަ ޤަބޫލު ނުކޮށްފިއްޔާ ދެން އޭނަގެ މައްޗަށް ޝަރުޢީ ޙުކުމެއް މި އަންނަނީ. އެހެންވީމަ އެއީ ފިޤުހުވެރިން އެ ވިދާޅުވާ ތައުބާ ލާދިނުމަކީ. އެހެން ޢާއްމު އުޞޫލަކުން މުރްތައްދުވާ މީހާ ޤަތުލު މި ކުރެވެނީ، ޝަރުޢީ ޙުކުމެއްގެ އުޞޫލުން، ޝަރުޢީ ކޯޓަކުން އޭނަގެ މައްޗަށް ޙުކުމް މި އިއްވަނީ، އޭނާޔަށް އެކަން އޮޅުންފިލުވާ ދެވި، އޭނާ ތައުބާވުމަށް ފުރުޞަތު ދެވި، އޭގެ އެކަށީގެންވާ މުހުލަތެއް ދެވުމާ އެކުގައިވެސް ދެން އޭނާ ތައުބާ ނުވެއްޖިއްޔާ. އެހެންވީމަ އެއީ ތައުބާ ލާދޭ ބުނާ ބަހުގެ މާނަޔަކީ މިތާނގަ. އެކަމް މިތާނގަ ސިހުރުވެރިޔާގެ މައްސަލާގަ ތައުބާއެއް ލާދިނުމަކާ ނުލާ އޭނާ ޤަތުލު ކުރޭނެ ބުނާ ބަހުގެ މާނަޔަކީ، އޭނަ ކައިރި ނުބުނެވޭނެ، ކަލޭ ތައުބާވީމަ ތިމަންނަމެން ކަލޭ މަތި ޢުޤޫބާތް ފަސްކުރާނަމެކޭ، އޭނާގެ މައްޗަށް އެ ޢުޤޫބާތެއް ދައުލަތުން ތަންފީޒު ކުރާނެ. އޭނާ އަމިއްލަ ތައުބާ ވެއްޖިއްޔާ، އޭނާގެ ތައުބާޔާ ﷲ އާ ދޭތެރޭގަ އޮތް ކަމެއް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ، އޭނަ އިޚްލާޞްތެރިކަން ވެއްޖެ. އެހެންނަމަވެސް ބޭރުފުށުން އޮންނަ ޙުކުމް ޝަރީޢަތުގަ އޭނާގެ މައްޗަށް ތަންފީޒު ކުރެވޭ. އެހެންމަ ޖުމްހޫރު ފިޤުހުވެރިންގެ ރައުޔަކީ، އަޞްޙާބު ބޭކަލުންނާއި، ތާބިޢީ ބޭކަލުންނާ، އަދި އިސްލާމީ އުއްމަތު އެކި އެކި ފިޤުހުވެރިންގެ ތެރެއިން ހަތަރު މަޒްހަބުގެ އިމާމުން، އިމާމް މާލިކް، އިމާމް އަޙްމަދު ބިން ޙަންބަލް، އަބޫ ޙަނީފާ ރަޙިމަހުﷲ ޚާއްޞަކޮށް، އަދި އިމާމް މާލިކުގެ އެއް ރިވާޔަތު އެއީ، ޢަފްވަން، މާފުކުރޭ، އިމާމް ޝާފިޢީގެ އެއް ރިވާޔަތު. ޝާފިޢީގެފާނު ފަރާތުން ދެ ރިވާޔަތެއް ނަޤުލުވެފައިވޭ، އެ ވާހަކަ ފަހުން ދައްކާލާނަން. ޝާފިޢީގެފާނުގެ އެއް ރިވާޔަތުގަ ސިހުރުވެރިޔާގެ މައްޗަށް އެ ޢަމަލު ޝަރުޢީ ގޮތުން ސާބިތު ވެއްޖިއްޔާ. މީ ސަބަބު ފާހަގަކޮށްލަންޖެހޭ ނުކުތާ. އެއީ ސިހުރެއް ހަދާކަމުގަ ސާބިތުވުމަށްޓަކާ އަސާސީ އެއްކަމެއް އޭނާ އެ ކުރާ ޢަމަލު އެއީ ސިހުރެއްކަން އަޅުގަނޑުމެންނަށް ޔަގީންވުން. މީހަކު ކުރާ ކަމެއް، މީހަކު ކިޔަވާ ކިޔެވެއްޔެއް، މީހަކު ހަދާ އެއްޗެއް އެއީ ސިހުރެއްކަން އަޅުގަނޑަށް ޔަގީންނުވާކަން ވެއްޖިއްޔާ، އެ ޝަރުޠު ހަމައެއް ނުވާނެ. އަނެއްކަމަކީ، އޭނާގެ މައްޗަށް ހެކިބަސް ސާބިތުވުން. ހެކިބަސް ސާބިތުވާ ވުމަކީ އެއީ، ޝަރުޢީ ކޯޓުގަ ސާބިތު ކުރޭ އެއްޗެއް ހެކިބަސް. ޝަރުޢީ ކޯޓުގަ ނެގޭ އެއްޗެއް އިޢުތިރާފް. ޝަރުޢީ ކޯޓުން އިއްވޭ ޙުކުމެއް ޤަތުލުގެ ޙުކުމަކީ. އެހެންމަ އެއީ އަމިއްލަ އަފްރާދުން މީހުން ކުރާ ކަންކަން ބަލާ، އެއީ ސިހުރު ކަމަށް ނިންމާ، އޭގެ މައްޗަށް އޭނަ ލައްވާ އެއްބަސް ކުރުވާ، އޭގެ މައްޗަށް ހެކި ސާބިތު ކުރުވާ، އޭގެ މައްޗަށް އަމިއްލަ އަފްރާދުން ޝަރުޢީ ޙުކުމްތައް ތަންފީޒު ކުރުމެއް ނޫން. އެއީ އެހެން އެކަން ވާން ވެއްޖެ ކަމުގަ ވާނަމަ، މުޖްތަމަޢުގަ އޮންނަ މީހުންގެ ޖާނަށް މުދަލަށް އޮންނަ ޙުރުމަތް ކެނޑިގޮސް، ޝަރުޢީ ޙުކުމްތައް އެއީ މަގުމަތިން އަމިއްލަ ތަންފީޒު ކުރާ އެއްޗެއް ކަމުގަ ވެއްޖިއްޔާ، އެ ހިސާބުން ފެށިގެން ކޮންމެ މީހެއް ގޮސް މީހަކު ގަތުލު ކޮށްލަން ވީމަ ބުނާނެ އޭނައަކީ ސިހުރުވެރިއެކޭ، އެހެންވެ ތިމަން އޭނަ މަރާލީ. އެއީ ޝަރީޢަތުގަ އެކަންކަން މަނާކުރެވުމަށްޓަކާ މާތް ﷲ ޝަރީޢަތް ބާވާލެއްވި މަޤްޞަދަށް. ކުރީ ޒަމާނުގަ މީސްމީހުން އިތުރިޔާ ގޮތަކަށް ޖާހިލީ ޒަމާނުގަ މީހުން މަރަމުން ދިޔައީ އެގޮތަށް. އެކަކު ގަތުލުކޮށްލީމަ އޭނަގެ އާއިލާގެ މީހުން ގޮސް އަނެއް އާއިލާއިން 10 12 މީހުން އެބަ ގަތުލުކޮށްލާ. ގާތިލު މީހަކީ އަންހެނެއްކަމުގަ ވިޔަސް، އަންހެނެއް ކިބައިން ޤިޞާޞް ހިފުމުގެ ބަދަލުގަ އެމީހުން ބުނަނީ އަހަރުމެންނަށް އެނގޭ ގާތިލަކީ އަންހެނެއްކަން، އެކަމަކުވެސް އަންހެނެއް ނޫނޭ އަހަރުން މަރާލާނީ، އަހަރުން މަރާލާނީ އެ އާއިލާއިން 10 ވަރަކަށް ފިރިހެނުންނޭ. އޭރުންތާ ގެއްލުން ބޮޑުވާ. އެ ޖާހިލީ ޒަމާނު އެކަން އޮންނަ ގޮތް. އެހެން ޤުރުއާން އައިސް އެންގެވީ އެހެންނެއް ނޫނޭ. ނަފްސަކަށް ނަފްސް. ގާތިލު މީހާ، ގާތިލު މީހާ. ގަތުލު ކުރީ އަޅެއްކަމުގަ ވާނަމަ، އެ އަޅު މީހާ. މިނިވަން، މިނިވަން، އަޅު، އަޅު، އަންހެން، އަންހެން، ފިރިހެން، ފިރިހެން، މިހެން ހަމަހަމަކޮށް ނުކުރޭ. އެކަކަށް އެކަކު. ގަތުލުގަ ބައިވެރިވަނީ އެންމެން ކަމަށް ވެއްޖެއްޔާ ތަފާތު ހާލަތެއް އެއީ. އެހެންވީމަ ދީން އައީ މި ޢަދުލުވެރިކަން ޤާއިމް ކުރުމަށްޓަކައި. އެހެން މިތާނގަ އެ އުސޫލުން އެ ޢުޤޫބާ އޭނަގެ މައްޗަށް ތަންފީޒު ކުރެވޭނީ. ފަހަރެއްގަ އަމިއްލަ އަފްރާދުން އެ ޙުކުމްތައް އެގޮތަށް ކަނޑައެޅުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެއީ ސިހުރަކީ ފޮރުވިފަ ހުންނަ އެއްޗެއް. ސިހުރަކީ ފޮރުވިފަ ހުންނަ އެއްޗެއް. ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ވިދާޅުވި، ޚާއްޞަކޮށް ސިހުރު ގިނަ ޢަމަލުތައް ސާބިތު ނުވާނެ ކަމަށް އޭނާގެ އަމިއްލަ އިޢުތިރާފުން ނޫނީ. އޭނާގެ އަމިއްލަ އިޢުތިރާފުން ނޫނީ ސިހުރުގެ ވަރަށް ގިނަ ކަންކަން ނުވާނެ ސާބިތު. ނޫނީ ސާބިތު ކުރަން ވަރަށް އުނދަގޫވާނެ. އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވެފަވަނީ، يقتل الساحر إذا علم أنه ساحر ولا يستتاب ولا يقبل قوله إني أترك السحر وأتوب منه. ސިހުރުވެރިޔާގެ މައްޗަށް އެ ޙުކުމް ސާބިތު ވެއްޖިއްޔާ، އޭނާ ތައުބާ ލާދިނުމެއް ނެތި އޭނާ ގަތުލު ކުރެވޭނެ. އޭނަ ކިބައިން ގަބޫލެއް ނުކުރެވޭނެ، އޭނާ މިހެން ބުންޏަސް ތިމަންނަ ދެން ތައުބާވެގެން ރަނގަޅަށް އުޅޭނީއޭ، އެހެން ބުންޏަކަސް އޭނާ ދުލެއް ނުކޮށްލެވޭނެ. އެއީ އޭނާ މިހާރު ހާލަތަކީ ސިހުރު ހަދާ މީހެއްގެ ހާލަތު ކަމަށް. فإذا أقر، އޭނާ އިޤްރާރު ވެއްޖިއްޔާ، أنه ساحر، އޭނައަކީ ސިހުރުވެރިއެއްކަމަށް، فقد حل دمه، އޭނާގެ ފުރާނަ އިސްލާމް ތެރެއިން އެބަ ހުއްދަ ކުރޭ. މިއާއެކުގަ ވިސްނާލަންޖެހޭ ނުކުތާއެއް، އޭނާޔަށް އެއީ ސިހުރުކަން ވެސް އެނގެންޖެހޭ. އެ ބައެއްފަހަރަށް ސިހުރުގެ، ބައެއްފަހަރަށް ބައެއް ކަންކަން އަމިއްލަ މީހާ ވެސް އޮޅޭ ގޮތަށް އެބަ ނަން ކިޔޭ. އަމިއްލައަށް ވެސް. އެހެންވީމަ މީ ޖުމްހޫރު ފިޤުހުވެރިންގެ ރައުޔަކީ. އެކި އެކި ބަސްފުޅުތައް މި ރައުޔުގެ މައްޗަށް އަޞްޙާބު ބޭކަލުން ފަރާތްޕުޅުން އަދި އިމާމުވެރި ބޭކަލުން ފަރާތްޕުޅުން ނަޤުލުވެގެން އައިސް. އެބޭފުޅުންގެ ދަލީލެއް ގޮތުގަ އެތައް ބައިވަރު ދަލީލުތަކެއް ބަޔާން ކުރާފަވޭ. އޭގެ ތެރޭގަ ކީރިތި ޤުރުއާނުން އަދި ސުންނަތުން އަދި އަޞްޙާބު ބޭކަލުން ބަސްފުޅުތަކުން އަދި ތާބިޢީ ބޭކަލުން ބަސްފުޅުތަކުން މި ރައުޔަށް ދަލީލު ލިބޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ރައުޔަށް ގެންނަ ދަލީލަކީ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެން ވާހަކަދައްކަމުން މިދާ އާޔަތް، ސޫރަތުލް ބަޤަރާގެ 102 ވަނަ އާޔަތް. މާތް ﷲ ވަޙީ ކުރާފަވަނީ، واتبعوا ما تتلو الشياطين على ملك سليمان وما كفر سليمان ولكن الشياطين كفروا يعلمون الناس السحر وما أنزل على الملكين ببابل هاروت وماروت وما يعلمان من أحد حتى يقولا إنما نحن فتنة فلا تكفر. މި އާޔަތް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަވަނީ، އެބައިމީހުން ތަބާވެ އުޅުނޭ ސުލައިމާނުގެފާނުގެ ވެރިކަމުގެ ޒަމާނުގަ ޝައިޠާނުން ކިޔާ އުޅުނު ތަކެއްޗަށް. ޝައިޠާނުން ކިޔާ އުޅުނު ތަކެއްޗަށް އެބައިމީހުން ތަބާވި. وما كفر سليمان، ސުލައިމާނުގެފާނު ކާފަރުވެވަޑައެއް ނުގަންނަވޭ، ولكن الشياطين كفروا، އެހެނެއްކަމަކު ޝައިޠާނުން ކާފިރުވިޔޭ. يعلمون الناس السحر، އެމީހުން މީސްތަކުންނަށް ސިޙުރު އުނގަންނާދިން ކަމަށްޓަކާ. وما أنزل على الملكين ببابل هاروت وماروت، އަދި ބާބިލްގަ ހާރޫތާއި މާރޫތޭ ކިޔުނު ދެ މަލާއިކަތުންނަށް ބާވާލެވުނު ތަކެއްޗަށާއި، وما يعلمان من أحد، އެ ދެބޭކަލުން އެ އުނގަންނަވާ ދެއްވާ ކަމުގަ ނުވޭ، حتى يقولا، މިފަދައިން ވިދާޅުވުމަށް ފަހުގަ މެނުވީ، إنما نحن فتنة، ތިމަން ވާ ކަށަވަރީ ހަމަކަށަވަރުން ތިބައިމީހުން އިމްތިޙާނު ކުރެވުމަށްޓަކާ ފޮނުވުނު އިމްތިޙާނެއްކަމުގައި، فلا تكفر، ފަހެ ތިބައިމީހުން ސިޙުރު އުނގެނިގެން ކާފިރު ނުވާށި. މިފަދައިން ވިދާޅުވެފަ ނޫނީ، އެބޭކަލުން އެ އުނގަންނާދެއްވާ ކަމުގަ ނުވޭ. މި އާޔަތުން ސިޙުރު ހަދާ މީހާގެ ޙުކުމަކީ ގަތުލު ކުރުންކަން ނުވަތަ އޭނާއަކީ ކާފިރުވެފާ މީހެއްކަމަށް ދަލީލު ކުރޭ ތަފާތު އެތައް ގޮތަކުން. ފުރަތަމަ ގޮތަކީ، ސުލައިމާނުގެފާނު ކިބައިން ކުފުރު ނަފީ ކުރުން. އެކަލޭގެފާނަކީ ސިހުރު ހައްދަވާ ބޭކަލެއް ނޫންވީމަ، وما كفر سليمان، ސުލައިމާނުފާނު ކާފަރު ވަޑައެއް ނުގަންނަވައޭ. ولكن الشياطين كفروا، އެހެންނަމަވެސް އޭގެ މުޤާބިލުގަ ޝައިޠާނުން ކާފަރުވިއޭ. އެހެންވީމަ އެބަ އެނގޭ ސުލައިމާނުގެފާނު ހުންނެވީ އިސްލާމެއް ގޮތުގަކަން. އެހެންނަމަވެސް ދެން އެ ކަންތައް ކުރި މީހުން، ސިހުރު އުނގެނުން މީހުން، އުނގަންނާދިން މީހުން، އެމީހުން ކާފަރުވިކަން. އަދި ޝައިޠާނާ އެމީހުންނަށް ކިޔާދެވުނު ތަކެއްޗަށް އެމީހުން އީމާންވެ އެ ތަބާވިކަން. އެހެންވީމަ ސުލައިމާނުގެފާނު ކިބައިން ކުފުރު ނަފީ ކުރުން ދޭހަކޮށްދެނީ، އޭގެ އިދިކޮޅު މީހުންގެ މައްޗަށް ކުފުރު ސާބިތު. وما كفر سليمان، ސުލައިމާނުގެފާނު ކާފިރު ވަޑައެއް ނުގަންނަވޭ. މިތަނުން ދޭހަކޮށްދޭ ދެން އެއާ އިދިކޮޅަށް މި ޢަމަލު ކުރި މީހުން ކާފިރު ވެފާވާ. އެއީ ސިހުރު އުނގެނުމާ، ސިހުރު އުނގަންނާދިނުމާ، އޭގެ މައްޗަށް ޢަމަލު ކުރި ކަމަށް. މި އާޔަތުން އޭނާ ކާފިރުވާ ކަމަށް ދަލީލު ކުރާ އަނެއް ގޮތަކީ، އެ އުނގަންނާދިނުމަށްޓަކާ މާތް ﷲ އިމްތިޙާނެއް ގޮތުގަ ފޮނުއްވި ދެ މަލާއިކަތުންގެ ބަސްފުޅު. އެބޭކަލުން ވިދާޅުވި، إنما نحن فتنة فلا تكفر. ތިމަން ބޭކަލުން ވާކަން ކަށަވަރީ ތިބާމީހުންނަށް ކުރިމަތި ކުރެވުނު އިމްތިޙާނެއް ކަމުގައި، ފަހެ ތިބާމީހުން ސިހުރު އުނގެނިގެން ކާފިރު ނުވާށޭ. މިއިން ވަރަށް ޞަރީޙަކޮށް އެބަ ދޭހަކޮށްދޭ، އޭނާ ކާފިރުވާކަން. ކާފިރުވާކަމަށް ވެއްޖިއްޔާ، އޭނާގެ ޢުޤޫބާތަކަށް ވާނީ ޤަތުލު. ހަމަ އެހެންމެ ޙަދީޘްގަ ވާރިދުވެ އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، حد الساحر ضربة السيف. މި ރިވާޔަތް ބައެއް ސަނަދުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިސްބަތް ކުރެވިފައިވޭ. އެއީ ޖުންދުބް ރަޟިޔަﷲ ޢަންހުގެ ފަރާތްޕުޅުން ނަޤުލުވެފައިވާ ރިވާޔަތެއް ތިރްމިޒީގަ. ތިރްމިޒީގެ މި ރިވާޔަތުގަ ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަށް މި ރިވާޔަތް އުފުލެވިފަ. އެ މިކިޔަނީ މަރްފޫޢު ރިވާޔަތް. މަރްފޫޢު ރިވާޔަތުގެ މާނަޔަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނިސްބަތް ކުރޭ ބަސްފުޅުތައް، އެކަލޭގެފާނު ޢަމަލުފުޅުތައް، އެކަލޭގެފާނު އިޤްރާރުތައް. އެ މިކިޔަނީ މަރްފޫޢު. އެހެންނަމަވެސް ޢިލްމުވެރިން، ޙަދީޘް ޢިލްމުވެރިން ވިދާޅުވަނީ، މަރްފޫޢުކޮށް، އޭގެ މާނަޔަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ހަމަޔަށް މި ރިވާޔަތް ޞައްޙަ މަގުން ވާރިދުވެފައެއް ނުވޭ. އެކަލޭގެފާނާ ހަމަޔަށް ނިސްބަތް ކުރެވިފައިވާ ރިވާޔަތެއްގައި ބަލިކަށި ރިވާޔަތް، މި ރިވާޔަތުގަ މިއޮތީ އައިސް، حد الساحر ضربة السيف، އޭގެ މާނަޔަކީ ސިހުރުވެރިޔާގެ ޙައްދަކީ ކަނޑިން ޤަތުލުކޮށްލުމޭ. މި ރިވާޔަތުގެ ޞައްޙަ ގޮތަކީ، މި ރިވާޔަތަކީ ޖުންދުބް ރަޟިޔަﷲ ޢަންހުގެ ބަސްފުޅެއް. މާނައަކީ ޞަޙާބީ ބޭކަލެއްގެ ބަސްފުޅެއް މީ. ޞަޙާބީ ބޭފުޅާ ހަމަޔަށް މި ރިވާޔަތް ޞައްޙަ. އެ މިކިޔަނީ މައުޤޫފު ރިވާޔަތް. މައުޤޫފު ރިވާޔަތް ހުންނާނެ، މައުޤޫފު ރިވާޔަތްތަކުގަ އަޞްޙާބޭކަލުންނާ ހަމަޔަށް ހުއްޓިފަ ހުންނަ ރިވާޔަތްތަކުގަ ހުންނާނެ މަރުފޫޢު ޙުކުމުގަ ހުންނަ ރިވާޔަތް. މާނައަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފަ ވުމުގެ ޙުކުމުގަ ހުންނަ، އެހެންނަމަވެސް ޞަޙާބީގެ ބަސްފުޅުތައް ހުންނަ. އެއީ، އަޞްޙާބޭކަލުންގެ ބުއްދިން، ވިސްނުން، ފިކުރުން، އަމިއްލަ އިޖްތިހާދުން ދެނެ ނުގަނެވޭ ޒާތުގެ ކަމެއްގެ ޚަބަރު ޞަޙާބީބޭކަލުން ވިދާޅުވަންޏާ، އޭގެ މާނައަކީ އެއީ މަރުފޫޢު ޙުކުމެކޭ. މިސާލަކަށް، ނަމާދެއްގެ ސަވާބުގެ ވާހަކަ، ޤިޔާމަތުގެ ޢަލާމާތެއްގެ ވާހަކަ، ސުވަރުގޭގެ ދަރުމަޔާ ސަވާބެއްގެ ވާހަކަ، ނަރަކައިގެ ޢަޒާބެއްގެ ވާހަކަ. މީ ޣައިބު ކަންތައް، އަމިއްލަ ސިކުނޑި ނޭނގޭނެ ކަން. އެހެންވީމަ، ޞަޙާބީ ބޭކަލަކު އަމިއްލަ ވިސްނުމުން ސިކުނޑި ނޭނގޭނެ ކަހަލަ ކަމެއްގެ ޚަބަރު ދެއްވާ ކަމަށް ވަންޏާ، އެ ރިވާޔަތް އެއީ މައުޤޫފު ރިވާޔަތެއް ކަމަށް ވިޔަސް އޭގެ ޙުކުމަކަށް ވާނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން އައްސަވާފަ އޮތީ ކަމަށް ބެލެވޭ. އެހެންވީމަ ޞަޙާބީބޭކަލަކު އަމިއްލައަކަށް ވިދާޅެއް ނުވާނެ އެކަހަލަ ބަސް. މިތާނގަ މިއޮތީ ޖުންދުބް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ބަސްފުޅެއް، ޞަޙާބީ ބޭކަލެއްގެ ބަސްފުޅެއް ކަމަށް ބެލެވެނީ މި ބަސްފުޅަކީ ސިހުރުވެރިޔާގެ ޙައްދަކީ ޤަތުލު ކުރުން ކަމަށް. ވާރިދުވެގެން އައިސްފަވޭ ވިދާޅުވަނީ، ބަޖާލަތު ބުނު ޢަބްދާ ވިދާޅުވަނީ، قال كنت كاتبا لجزيع بن معاوية. ޖަޒީޢު ބުނު މުޢާވިޔާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ އަރިހުގަ އުޅުއްވި ކާތިބެކޭ ތިމަން ކަލޭގެފާނަކީ. އެއީ އަޙްނަފް ބިން ޤައިސްގެ ބޮޑުބޭބޭފުޅެއް. فأتى كتاب عمر. އެކަލޭގެފާނުގެ އަރިހަށް ޢުމަރުގެފާނުގެ ފަތްކޮޅު އައޭ، ޢުމަރުގެފާނު ޚިލާފަތުގަ. قبل موته بسنة، ޢުމަރުގެފާނު އަވަހާރަވުމުގެ އެއް އަހަރު ކުރީގަ. ޚަލީފާ އަވަހާރަ ވަޑައިގަތުމުގެ އެއް އަހަރު ކުރީގަ އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން އެކި ރަށްރަށަށް ފޮނުވާފައި ގަވަރުނަރުންނަށް ޢުމަރުގެފާނު ފޮނުއްވާ ސިޓީފުޅެއް މީ. ސިޓީފުޅުގަ ވެޔޭ، أن اقتلوا كل ساحر وساحرة. ސިހުރު ހަދާ ކޮންމެ ފިރިހެނަކާއި ކޮންމެ އަންހެނަކު ގަތުލު ކުރާށޭ. މިގޮތަށް ޢުމަރުގެފާނު ޚިލާފަތު އެކަލޭގެފާނުގެ ގަވަރނަރުންނަށް، ވާލިންނަށް އެކި ޤައުމުތަކަށް އެންގެވި ކަމަށް. އެހެންމާ ކާތިބު މީހާ މި ބުނަނީ މި ސިޓީ ތިމަންނާ ހަމައަށް އައޭ. فقتلنا، ވިދާޅުވި، فقتلنا، ތިމަންމެން އެ ސިޓީގެ މައްޗަށް، އެކަލޭގެފާނުގެ އަމުރުފުޅުގެ މައްޗަށް ގަތުލު ކުރީމޭ، ثلاث سواحر في يوم، އެއްދުވަހެއްގަ ތިން ސިހުރުވެރިން. އެއްދުވަހެއްގަ ތިން ސިހުރުވެރިން ތިމަންމެން ގަތުލު ކުރީމޭ، ޢުމަރުގެފާނުގެ އެ އަމުރުފުޅާ އެއްގޮތަށް. ހަމައެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިކަނބަލާ ޙަފްޞާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ. އެކަމަނާގެ ޖާރިޔާއެއް ގަތުލު ކުރެއްވި ކަމަށް އެކަމަނާއަށް ސިހުރު ހެދިކަން ސާބިތުވޭ. އެހެންވީމަ އެވެސް ދަލީލު ކުރަނީ ސިހުރުވެރިޔާގެ ޢުޤޫބާތަކީ އެއީ ގަތުލު ކުރުން ކަމަށް. ހަމައެހެންމެ ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ. އެކަލޭގެފާނުގެ ޚާދިމަކު ސިހުރުވެރިޔަކު އަތުލާފަ، އެ ސިހުރުވެރި އަންހެނެއް އެއީ ސިހުރު ހަދާ މީހެއް. އޭނަ އަތުލާގެންފަ މި ހަދާ ގޮތަކީ އޭނަ ކޯރަކަށް މި އެއްލާލީ. ކޯރަށް އެއްލާލީ މި ވާގޮތަކީ މީނަ ނުއެއް ގެބޭ، މީނަ މި މައްޗަށް. ދެން ސިހުރުވެރި ވެއްޖާ ޖިންނި ޝައިޠާނުންގެ ކަންތައްތައް ހުންނާނެތާ. ދެން އެކަމާ މި ލިޔަނީ ކިހިނެއްތޯ ހަދާ. ދެން ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ލިޔުއްވި ކަމަށް ވަނީ، إن الله، ވިދާޅުވި، إن الله لم يأمرك أن تلقيها في الماء. މާތް ﷲ ކަލޭގެފާނަކަށް އަމުރެއް ނުކުރައްވައޭ އޭނާ މޫދަށް އެއްލާލަން، ކޯރަށް އެއްލާލަން. އޭނާ އިޢުތިރާފު ވެއްޖެ ކަމުގަ ވާނަމަ، فإن اعترفت فاقتلها. އޭނާ އިޢުތިރާފު ވާ ކަމުގަ ވާނަމަ، ކުށަށް އިޢުތިރާފު ވާ ކަމުގަ ވާނަމަ، ފަހެ އޭނާ ޤަތުލު ކުރާށޭ. އެހެންވީމަ، ޢުމަރުގެފާނުގެ ޚިލާފަތު، ޢުމަރުގެފާނު ދެން ޢުމަރު ބިން ޢަބްދުލް ޢަޒީޒް ރަޙިމަހުﷲ ޚިލާފަތުގެ ތާބިޢީ ބޭކަލެއް މީ، އެކަލޭގެފާނު އަމުރު ކުރާފަ ވަނީ ސިހުރު ހަދާ މީހާ ޤަތުލު ކުރުން. އެހެންވީމަ ބައެއް ޞަޙާބީން ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސް މީގެ ނުކުތާއަކީ އަޅުގަނޑުމެން މި ޤަތުލުގެ މައްޗަށް ދަލީލު ހޯދާއިރުގަ ޢާއްމު އުޞޫލަކީ އަޞްޙާބޭކަލުންގެ ފަރާތްޕުޅުން ރައުޔެއް މަޝްހޫރުވެފަ، ދެން އެ ރައުޔަކާ ޚިލާފު އިތުރު ރައުޔެއް އެއްވެސް ބޭކަލެއްގެ ފަރާތްޕުޅުން ފެންނަން ނެތްކަމުގަ ވާނަމަ، އެ ބަސް، އެ ޙުކުމަކަށް، އެ ބަސްފުޅަކަށް ޢިލްމުވެރިން ޢާއްމުކޮށް ވިދާޅުވަނީ އެއީ އިޖްމާޢު ސުކޫތީއެކޭ. ސުކޫތީ އިޖްމާޢެއް. އޭގެ މާނައަކީ އެ ރައުޔެއް އޮތްކަން އެނގިހުރެ، އެއާ އިދިކޮޅަށް އެއްޗެއް ވިދާޅުނުވެ ތިބޭ ތިބުން އެއީ އެ ރައުޔަށް ޢާއްމުކޮށް އަޞްޙާބޭކަލުން އިންކާރު ނުކުރައްވާ ކަމުގެ ދަލީލެކޭ. ކޮންމެއަކަސް އިޖްމާޢު ސުކޫތީއަކީ ހުރިހާ ޙާލަތެއްގަ އެހާ ވަރުގަދަ ޙުއްޖަތެއް ނޫން. އެއީ ފަހަރެއްގަ އެ ނުބުނުމުގެ އެކި ފުރުޞަތުތައް ހުރެވެސް ދާނެ. އަދި ބޭފުޅުންނާ ހަމައަށް ނުފޯރާ ވެދާނެ. އެހެންނަމަވެސް، އަޞްޙާބޭކަލުންގެ ޢަމަލުފުޅުތަކަށް އަޅުގަނޑުމެން ބަލާފިކަމުގަ ވާނަމަ، ޢާއްމުކޮށް މި ފެންނަ ޢުޤޫބާތަކީ އެފަދަ މީހާ ޤަތުލު ކުރުމުގެ ޢުޤޫބާތް ޖުމްހޫރު ފިޤުހުވެރިންގެ ރައުޔުގަ ބަޔާންވެ ދިޔަ ފަދައިން. ދެވަނަ ރައުޔަކީ ހަމަ މި ޢިލްމުވެރިންގެ ތެރެއިން އައިސްފައި ރައުޔެއް، އެއީ އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ނިސްބަތްކުރޭ ރައުޔު. އަދި އިބްނުލް މުންޛިރު ރަޙިމަހުﷲ އަދި އިމާމު އަޙްމަދުގެ ފަރާތްޕުޅުން އެ ރިވާޔަތެއް ނަޤުލުކޮށްފައިވޭ. ސިހުރުވެރިން ޤަތުލު ކުރުމުގެ މައްސަލާގަ ވިދާޅުވީ، أن الساحر إذا عمل بسحره ما يبلغ الكفر وجب قتله بعد الاستتابة. ވިދާޅުވަނީ، ސިހުރުވެރިޔާގެ ފަރާތުން އޭނާ ކުޅަ ޢަމަލަކީ ކުފުރުގެ ޢަމަލެއްކަން ސާބިތުވެއްޖެ ކަމުގަ ވާ ނަމަ، އޭނާ ތައުބާ ލެވުމަށްފަހުގަ އޭނާ ތައުބާ ނުވެއްޖާ ޤަތުލު ކުރޭނެ. އެ މިތާނގަ އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ އެ ބައްލަވަނީ، ސިހުރުގެ ޢަމަލެއްކަމަށް ނިސްބަތް ކުރެވޭ ޢަމަލެއް އޭގެ ޒާތުގަ އެއީ އޭނާގެ މައްޗަށް ޤަތުލު ލާޒިމުވާ ޢުޤޫބާތެއް ނޫންކަމަށް. ޤަތުލު މި ލާޒިމުވަނީ އެ ޢަމަލެއްގެ ސަބަބުން އޭނާ މުރްތައްދުވަންޏާ ކަމަށް. އެ މުރްތައްދުވާ ޙާލަތަށް ދިޔާމަ، މުރްތައްދުވެފާ މީހެއްގެ ޙުކުމަށް ޤަތުލު ކުރޭކަމަށް ވެއްޖެ، އެ މީހަކަށް އެބަ ލާދެވޭ ތައުބާވެސް. ސިހުރު ހެދުން އޭގެ ޒާތުގައި ޤަތުލު ކުރަންޖެހޭ ސަބަބެއްކަމަށް ޖުމްހޫރު ފިޤުހުވެރިން ވިދާޅުވާއިރުގަ މިތާނގަ އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ އެ ތަފްސީލު ކުރައްވަނީ އޭނާ ކުރާ ޢަމަލު، އޭނާ ބުނާ ބަސް އެއީ މުރްތައްދުވާ ޒާތުގެ ޢަމަލެއްކަމުގަ ވެއްޖެ އެފަދަ ޙާލަތެއްގަ އޭނާ މުރްތައްދުވާނީ، މުރްތައްދުވީމަ އޭނާ ޤަތުލު ކުރަން އޮންނަ އުޞޫލުން ތައުބާވެސް ލާދެވިފައޭ އޭނާ ޤަތުލު ކުރެވޭނީ. ސިހުރު އޭގެ ޒާތުގަ ނިސްބަތް ކުރެވިގެން އެއިން ކޮންމެ ކަމެއްގަ އޭނާގެ މައްޗަށް ޙައްދެއް ނުވަތަ އެހެން ޢުޤޫބާތެއް ތަންފީޒު ކުރޭ ފަދަޔަކުން ނޫނޭ. މީ ޝާފިޢީ ރަޙިމަހުﷲ ތަޢާލާ ޢަންހުގެ ރައުޔަކީ މައްސަލަ. އެހެން މި މާނައަކީ ބައެއްފަހަރަށް މި ޝާފިޢީގެފާނު ރައުޔަށް ބަލާފިއްޔާ ސިޙުރު ހަދާ މީހާގެ މައްޗަށް އޮންނާނެ ޤަތުލުގެ ޢުޤޫބާތަކާ ތަޢުޒީރީ ޢުޤޫބާތަކާ. އޭނަ ޤަތުލުވެސް ކުރެވިދާނެ، އޭނަގެ ތަޢުޒީރީ ޢުޤޫބާތެއް ދެވިދާނެ، އޭނަ ޖަލަށްވެސް ދެވިދާނެ. ޤަތުލު ކުރެވޭ ޙާލަތުގަ އެއްގޮތަކީ އޭނަ މުރުތައްދުވެގެން ޤަތުލު ކުރުން. އަނެއްގޮތަކީ އޭނާ ހަދާ ސިޙުރެއްގެ ސަބަބުން ނުވަތަ އޭނާ ހަދާ އެއްޗެއްގެ ސަބަބުން މީހަކު މަރުވެގެން ޤިޞާޞްގެ އުޞޫލުން އޭނާ ޤަތުލު ކުރުން. ޤިޞާޞްގެ އުޞޫލުން އޭނާ ޤަތުލު ކުރުން. އެހެންވެއްޖާ އޭނާ މުރުތައްދުވެގެން ނޫން ޤަތުލު ކުރަނީ، ޤިޞާޞްގެ އުޞޫލުން. މީހަކު މަރާލީ މަރާލީ. އަނެއްގޮތަކީ އެއިން ކަމެއް ކަމުގަ ނުވަންޏާ ތަޢުޒީރީ ޢުޤޫބާތެއްގެ ތެރެއިން އޭނަ ދެވޭ ޢުޤޫބާތު. އެހެންވީމަ ޝާފިޢީ ރަޙިމަހުﷲ މި ވަޑައިގަންނަވަނީ މިތާނގަ ތަފްޞީލަށް. މި ތަފްޞީލުގެ ވަރަށް ބައިވަރު މިސާލުތައް ބަޔާން ކުރާފައި މި ތިން ގޮތުން ކުރެ އެއްގޮތަކީ އޭނަ މުރުތައްދު، އަނެއްގޮތަކީ މުރުތައްދުވެގެން ޤަތުލު ކުރުން، އަނެއްގޮތަކީ އޭނަ ކުރާ ޢަމަލަކުން މީހާ މަރުވެގެން ޤިޞާޞް އުޞޫލުން ޤަތުލު ކުރުން، އަނެއްގޮތަކީ މިއިން ޙާލަތެއް ނޫން ކަމުގަ ވާނަމަ އޭނާއަށް ތަޢުޒީރީ އަދަބެއް، ތަޢުޒީރީ އަދަބު މި ކިޔަނީ އޭނަގެ މި ކުރި ކުށުގެ ބޮޑުކުޑަމިނަށް ބަލާ، އަދި ކުށްކުރުމުގެ ވައްޓަފާޅިއަށް ބަލާ، އަދި އެ ކުށުން ލިބުނު ގެއްލުމުގެ ފުޅާމިނާ އެއަށް ބަލާގެން ދެވޭ ޢުޤޫބާތެއް. ޖަލަށްލުން ކަމުގަ ވީނަމަވެސް، އަދި އެނޫން އަދަބެއް ކަމުގަ އަރުވާލުން ކަމުގަ ވީނަމަވެސް، މިއިން ކޮންމެސް ކަހަލަ ޤާޟީ ފެންނަ ޢުޤޫބާތެއް ތަޢުޒީރީ ޢުޤޫބާތެއް ގޮތުގަ ދެވިގެން މިދަނީ. ހަމަ އެއާއެކުގަ އެބޭކަލުން ގެންނަވާ ބައެއް ދަލީލުތަކަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާއިރުގަ ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީހެއްގެ ލޭ ހުއްދަވާނެ ކަމަށް ބަޔާން ކުރައްވާފަ ތިން ޙާލަތެއް އެބައޮތް. އެއީ، لا يحل دم امرئ مسلم، لا يحل دم امرئ مسلم إلا بإحدى ثلاث. މުސްލިމެއްގެ ލޭ ހުއްދަ ނުވާނެ ތިން ކަމަކުން މެނުވި. މުސްލިމެއްގެ ފުރާނަ ހުއްދަ ނުވާނެ ތިން ކަމަކުން މެނުވި. رجل كفر بعد إيمان. އީމާންކަމަށް ފަހުގަ އޭނާ ކުފުރު ވެއްޖިއްޔާ. އެއީ އެއް ޙާލެއް. أو زنى بعد إحصان. އަދި މުޙްޞަނަކަށް ވުމަށް ފަހުގަ އޭނާ ޒިނޭ ކޮށްފިއްޔާ. أو قتل نفسا بغير نفس. ނުވަތަ ޙައްޤަކާ ނުލާ ނަފްސެއް ޤަތުލު ކޮށްފިއްޔާ. އެހެންވެ މިތާނގަ ޙަދީޘްގަ ބަޔާން ކުރާފައި ތިން ޙާލަތު. އެ ތިން ޙާލަތުން އަޅުގަނޑުމެންގެ މައުޟޫޢާ މިގުޅެނީ މީހާ ކުފުރު ވެއްޖިއްޔާ، ނުވަތަ ނަފްސެއްކަން ނަފްސެއްގެ އުޞޫލު. އެހެންވެ ސިޙުރު ހަދާން ކުފުރު ވެއްޖާ، އެއީ މި ޙަދީޘާ ދިމާވާ ޙާލަތު. އަދި ސިޙުރަކުން މީހާ ޤަތުލު ކޮށްފިއްޔާ، އެވެސް މި ޙަދީޘްގަ ބަޔާން ކޮށްފައި ޙާލަތު. ދެން ތިންވަނަ ބަޔާން ކޮށްފައި ޙުކުމް އަޅުގަނޑުމެން މި ވާހަކަތަކާ މައްސަލައިގަ ނުގުޅޭ ޒިނޭގެ މައްސަލަ. އެހެންވީމަ ވިދާޅުވަނީ މިއޭ މުސްލިމެއްގެ މައްޗަށް ޤަތުލުގެ ޢުޤޫބާތް އަންނާނެ ޙާލަތު. އެހެން ސިޙުރުގެ ސަބަބުން މީހާ ޤަތުލު ކޮށްފިއްޔާ ޤަތުލު ކުރެވޭނެ، ސިޙުރުގެ ސަބަބުން މީހާ ކުފުރު ވެއްޖާ އޭނާ ޤަތުލު ކުރެވޭނެ. އެ ޙަދީޘްގަ ބަޔާން ކޮށްފަވާ ޙާލަތު. ދެން ހަމަ އެކުގަ މި ރައުޔަށް ގެންނަ އަނެއް ދަލީލަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިޙުރުގެ ޢަމަލު ހިންގި މީހާ، އެއީ ލަބީދު ބުނުލް އަޢުޞަމް އަލްޔަހޫދީ. އޭނާގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤަތުލުގެ ޢުޤޫބާތް ތަންފީޒެއް ނުކުރައްވައި. އެކަލޭގެފާނަށް ސިޙުރު ހެދިކަން ސާބިތުވުމާ އެކުގަވެސް އޭނާ ޤަތުލެއް ނުކުރައްވައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މި ދޭހަކޮށްދޭ ޤަތުލު ކުރުން އެއީ އޭނާގެ މައްޗަށް ޢުޤޫބާތެއް ނޫންކަން. ދެން މިއަށް އައިސްދާނެ އިޢުތިރާޟެއް. އެއީ އޭނާއަކީ ޔަހޫދީއެއް. އޭނާ ކާފިރުކަން މަރަންޖެހޭ ސަބަބެއް ނެތް. އެހެންނަމަވެސް ކުރީގެ ރައުޔަށް ބަލާފިއްޔާ އަސްލަކީ ސިޙުރު ހެދުން އޭގެ ޒާތުގައި ޤަތުލު ކުރަންޖެހޭ ސަބަބެއް ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ޤަތުލު ކުރަންޖެހޭ. އޭނާ ސިޙުރު ހެދި. އެހެންނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބައެއްކަހަލަ ކުފުރުގެ ޙާލަތްތައް ނުވަތަ ކުފުރަށް މާނަކުރޭ ބައެއް ޙާލަތްތަކުގަ އެ ޢުޤޫބާތް ތަންފީޒު ނުކުރައްވާ ދޫކޮށްލައްވާފަ އެބަ ހުރި ޝަރުޢީ މަޞްލަޙަތަކަށް. އެއީ އެކަލޭގެފާނު ޙަދީޘް ކުރާފަނީ، ތިމަންކަލޭގެފާނު މިހާރު މި ބަލިން ޝިފާ ލިބިއްޖެ، ތިމަންކަލޭގެފާނު ބޭނުންފުޅެއް ނުވޭ ކޮންމެހެން އިތުރު ފިތުނައެއް މިއާ ގުޅިގެން ހިނގާކަށް. އޭނާ ޤަތުލު ކުރެވި، އަނެއްކާ ބޮޑު މައްސަލަގަނޑެއް އެތެރެއަށް ވަދެ. އެހެންވީމަ އެ ޙާލަތުތައް ނުދެނީއޭ. އެއީ ބޭފުޅުން ވިދާޅުވާ ރައުޔު. އަނެއް ރައުޔަކީ މިއާ ދޭ އަނެއް ޖަވާބަކީ، މުނާފިޤުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަޔާތްޕުޅު އުޅުނު މުނާފިޤުން އެކަލޭގެފާނު ޤަތުލެއް ނުކުރައްވާ. އެކަލޭގެފާނު އެދިވަޑައިގަންނަވާ މުނާފިޤުން ކޮން ބައެއްކަން ވެސް. އެކަމް ބޭރުފުށުން އެމީހުންނަކީ އިސްލާމުން ކަމުގަ ފެންނާތީ، އެމީހުންގެ މައްޗަށް ޤަތުލުގެ ޢުޤޫބާތް ތަންފީޒު ކުރެވިއްޖެ ކަމުގަ ވާ ނަމަ، އިސްލާމް ދީނުގެ ސިފަ މީސްތަކުން ކުރިމަތީގަ ހުތުރު ކުރެވުމުގެ ފުރުޞަތު އޮންނާނެ. އެހެންވެ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، އެމީހުން ޤަތުލު ކުރަން ބައެއް ބޭކަލުން ބާރުއަޅަން ފެއްޓެވީމަ ޙަދީޘް ކުރެއްވީ، އޭރުން ބުނާނެ أن محمدا يقتل أصحابه. މުޙައްމަދުގެފާނަކީ އެކަލޭގެފާނުގެ ޞަޙާބީން ޤަތުލު ކުރާ މީހެކޭ. އެއީ މިސްކިތަށް އައިސް ނަމާދުކޮށް އުޅޭ މީހުން. އެކި އެކި ފާޑުފާޑުގެ ވިޔާނުދާ ވާހަކަ ދައްކައިގެން، ކުފުރު ބަސް ބުނެގެން، އެ އެނގޭ އިސްލާމު ނޫންކަން ވެސް. އެކަމަކު އެހެން މިސްކިތަށް އަރާ އުޅޭ މީހަކު، އިސްލާމު ގޮތުގަ ޝަހާދަތް ތުރުކުޅުން ކިޔާން އުޅޭ މީހަކު، އެކަލޭގެފާނު ގަތުލުކޮށްލައިފިއްޔާ ބުނާނީ، މުޙައްމަދުގެފާނުގެ އަރިހުގަ އުޅޭ ޞަޙާބީން ވެސް ގަތުލުކޮށް އުޅޭ މީހެކޭ. އެހިސާބުން ފެށިގެން އިސްލާމް ދީނުގެ ސިފަ މީސްތަކުން ކިބާގަ ހުތުރުކޮށް، އެ ދީނަށް މީހުން ވެއްދުމަށް އޮންނަ މަގު ބަންދުކުރުމަށް މަގުފަހިވެގެން ދާތީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ޙާލަތްތަކުގަ އެފަދަ މީހުންގެ މައްޗަށް ޢުޤޫބާތް ތަންފީޒު ނުކުރެއްވި. އެހެންވީމަ ޝަރުޢީ މަޞްލަޙަތެއް އޮވެގެން އެ ޢުޤޫބާތް ތަންފީޒު ނުކުރެވުން އެއީ އެކަލޭގެފާނު އެކަން ނުކުރެއްވި ސަބަބަކީ. ޞަރީޙަކޮށް އެކަލޭގެފާނު ޙަދީޘް ކުރާފަ ވަނީ، އޭރުން ބުނާނެ މުޙައްމަދުގެފާނު އެކަލޭގެފާނުގެ ޞަޙާބީން ގަތުލު ކުރަނީއޭ. ކޮންމެއަކަސް މި ޚިލާފުގެ ތެރެއިން ޚުލާޞާކޮށް އަޅުގަނޑުމެން ދަންނަވާ ކަމުގަ ވާނަމަ، އިއްތިފާޤު ނުކުތާއަކަށް އަޅުގަނޑަށް ބުނެވިދާނެ، ސިޙުރުވެރިޔާ އެކުރާ ޢަމަލަކީ ނުވަތަ ބަހަކީ، އޭގެ ސަބަބުން މީހާ މުރްތައްދުވާ ކަމެއް ކަމުގަ ވާނަމަ، ޢިލްމުވެރިން އިއްތިފާޤުވޭ އޭނާ ގަތުލު ކުރެވޭނެ. ދެން އޭނާ އެކުރާ ޢަމަލެއްގެ ސަބަބުން މީހާ ކުފުރުވުމާ ނުވުމާ ދޭތެރޭގަ، ބައެއް ބޭކަލުން ގާތުގަ ސިޙުރެއް ނުއެއް ހެދޭނެ، ކުފުރު ނުވޭ. އެހެންވެއްޖެ އޭގެ މާނައަކީ ސިޙުރު ކުފުރު ނުވެ ނުހެދޭނެ ކަމަށް ގަބޫލު ކުރާ ކަމަށް ވެއްޖެއްޔާ، އެ ހުރިހާ ޙާލަތެއްގަ އޮންނާނެ މުރްތައްދުވެގެން ގަތުލު ކުރަންޖެހޭ. މި ޚިލާފް މި އަންނަނީ ސިޙުރުގެ ތެރޭގަ ބައެއް ބޭކަލުން ވަރަށް ގިނަ ބާވަތްތައް އެ ނަމުގެ ތެރޭ ވައްދަވާތީ އެ ޚިލާފް މި އަންނަނީ. އެހެން ނޫނީ އަޅުގަނޑުމެން މި ކިޔާ ސިޙުރު ޝައިޠާނުން ބޭނުންކޮށް، ޝައިޠާނާ ކިޔެވެލިތައް ކިޔަވައިގެން، އަކަ ކުރަހައިގެން، ނަކަތްތަކާ، މި ބުރުޖުތަކާ މި އެއްޗެހީގެ ނަން ލިޔެގެން، އެއްޗެހިން ވާގޮތް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ނުބައިކޮށް ލިޔެ، އެކޮޅުކޮޅުން ލިޔެ، އަކުރު ކަނޑާ، ފިލި ކަނޑާ، މިގޮތަށް އެކަން މިގޮތަށް ލިޔެގެން މިހަދާ އެއްޗަކީ މިއީ އެއްވެސް ޚިލާފެއް ނެތި، ސިޙުރުގެ ޢަމަލުތައް އެފަދަ ޢަމަލެއް މީހެއްގެ މައްޗަށް ސާބިތުވެއްޖެނަމަ، އެމީހުންގެ ޢުޤޫބާތަކީ ގަތުލު ކުރުން ކަމާ މެދުގަ އަސްލު ހަގީގަތުގަ ޚިލާފެއް ނެތް. އެއީ އަޅުގަނޑުމެންނަށް މިތަނުން ޚުލާޞާ ރައުޔަކީ. އެހެން ނޫނިއްޔާ، ސިޙުރުގެ މާނައިގަ ބައެއް އެއްޗެހި، އިތުރު ބައެއް އެއްޗެހި އަޅުގަނޑުމެން މި ސިޙުރުގެ މާނައިގަ މިކުރާ މާނަ ނޫން އިތުރު މާނަތައް މީގެ ތެރޭ ވެއްދޭތީ ޢިލްމުވެރިން ތެރޭގަ ހަގީގަތުގަ މި ޚިލާފް މި އަންނަނީ. އެހެން ނޫނީ އެއްވެސް މީހަކު ޚިލާފެއް ނުވާނެ. އެމީހަކު ހަދާ ސިޙުރަކުން މީހަކު ގަތުލުކޮށްފިއްޔާ އެމީހާ މަރަން ޖެހޭނެ ކަމާ މެދުގަ. އަދި މީހަކު ހަދާ ސިޙުރަކީ ޝައިޠާނާގެ ނަންތަކާ މި ނަކަތްތަކާ މި އެއްޗެހި ބޭނުންކޮށްގެން މި ކުފުރުގެ ވިޔާނުދާ ޝިރުކު ކަންތައްތައް ކުރުން ކަމުގަ ވެއްޖެއްޔާ އޭނަ ގަތުލު ކުރުމާ މެދުގަ އެއްވެސް ޚިލާފެއް ނޯންނާނެ. އެހެންނަމަވެސް މީހަކު ކާންދޭ ބޭހަކުން ނޫނީ މީހަކު އަތުހަރަކާތަކުން އޮޅުވާލައިގެން ހަދާ އެއްޗެއް ކުރާ ކަމެއް އެއީ ސިޙުރު ކަމަށް ބުނެފިއްޔާ ފަހަރެއްގަ އެމީހެއްގެ ކުފުރާ މެދުގަ އެމީހެއް ގަތުލާ މެދުގަ ޚިޔާލު ތަފާތު ފުރުޞަތު އޮންނާނެ. އެހެންވީމަ ސިޙުރު އަޅުގަނޑުމެން އެ މާނައިގަ މި ދަންނަވާ ސިޙުރު ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ އެއްޗެހި އޮޅުވާ މި ކިޔޭ ކުފުރުގެ ޢިބާރާތްތަކާ، ކުފުރުގެ ކުރެހުންތަކާ، ޢިބާރާތުގެ އެއްޗެހިން މި ހަދާ ސިޙުރުގެ ސަބަބުން މީހާ ކުފުރުވާނެ. އަދި މީހާ ހަދާ ސިޙުރުގެ ސަބަބުން މީހާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކީ ގަތުލު ކުރަން ޖެހޭނެ މީހެއް. ސިޙުރުގެ މި މާނައި ކުރޭ ހުރިހާ ޢަމަލަކީ ވެސް މިއިން ކޮންމެ ސަބަބަކަށް ބެލިޔަސް އޭނާ ގަތުލު ލާޒިމްވާނެ ސަބަބު. އެއީ ކުފުރަށް ބެލިޔަސް، އަދި އޭގެ ސަބަބުން މީހާ މަރުވާތީ، މަރުވުން ބެލިކަމުގަ ވީނަމަވެސް. މި މައްސަލާގެ ޚުލާޞާއަކީ އަދި ރާޖިޙުވެގެންވާ ރައުޔަކީ. والله أعلم. هذا وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.